มากินอบปีกไก่นำกันเด้อพี่น้อง มื้อนี้อบปีกไก่ให้สุดหล่อกิน ย้อนวันเกิดสุดหล่อ ย้อนหลังวันเกิดสุดหล่อ วันเกิดสุดหล่อแม่ถามว่าสิกินหยัง อบไก่ว่าซั่นพี่น้อง มักหลายอบไก่ มื้อนี้ก็เลยเอาอบปีกไก่ให้ มื้อนี้บ่ได้อบน่องไก่เด้อ ผัวอยากกินปีกไก่พี่น้อง ก็เลยไปซื้อปีกไก่มา 2 กิโล มันก็บ่ค่อยมีเนื้อหลายปานใดว่าซั่นซะ อุณาอย่าหั่นลูก อย่าหั่นอ้ายนะ มันสิตกได้ มีแต่ปีกใหญ่ๆ พี่น้อง พุ้น แต่ละปีกก็ได้นะ สะออนปีกไก่ มีแต่ปีกใหญ่ๆ พุ้นน่ะ มักย่างแซ่บเลยพี่น้อง เบิ่งสีสันก็ได้ แล้วก็มีกึ่นไก่นำเด้อ กึ่นไก่ มื้อนี้วันหยุดของแม่ เมื่อวานนี้วันเกิดของลูกชาย แล้วก็เลยย้อนหลังวันเกิดให้นาง กำลังสิเอาอันเข้าเตาอบพี่น้อง เตาอบนี่ก็ฮ้อนเรียบร้อยแล้ว